อีกหนึ่งของโครงการที่จะซ่อยสร้างอาชีพ สร้างรายได้ให้กับพี่น้องนั่นเองนะครับ นั่นก็คือที่เรือนจำกลางอุบลราชธานี เปิดการฝึกอบรมตามโครงการพระราชทานในพระบาทสมเด็จพระเจ้าอยู่หัว โคกหนองนาแห่งน้ำใจ และความหวัง กรมราชทัณฑ์ รุ่นที่ 8/1 ครับ ที่เรือนจำกลางอุบลราชธานี ว่าที่ร้อยตรีกรกฎ ประเสริฐวงศ์ รองผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานเปิดการฝึกอบรมโครงการพระราชทานในพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว โคกหนองนาแห่งน้ำใจ และความหวัง กรมราชทัณฑ์ รุ่นที่ 8/1 โดยมีนางสาวจำปา ไขแสง ผู้บัญชาการเรือนจำกลางอุบลราชธานี พร้อมโดยหัวหน้าส่วนราชการครับ เจ้าหน้าที่ และผู้เข้ารับการอบรมเข้าร่วมในเทื่อนี้ สำหรับโครงการดังกล่าวจัดขึ้นเพื่อรองรับพระราชกฤษฎีกา พระราชทานอภัยโทษ พ.ศ. 2569 โดยมุ่งเตรียมความพร้อมผู้ต้องราชทัณฑ์ให้สามารถกลับตนเป็นพลเมืองดี และก็นำความรู้ด้านเกษตรทฤษฎีใหม่ไปใช้ประกอบอาชีพพึ่งพาตัวเจ้าของได้หลังพ้นโทษ มีผู้ต้องราชทัณฑ์ครับเข้ารับการอบรมจำนวน 105 คน โอกาสนี้เองทางรองผู้ว่าราชการจังหวัดอุบลราชธานี ก็ได้มอบแนวทางการดำเนินงานและก็เน้นย้ำให้ผู้ต้องขังนำหลักปรัชญาของเศรษฐกิจพอเพียง ไปประยุกต์ใช้ในการดำรงชีวิต เพื่อสร้างอาชีพ ลดรายจ่าย เพิ่มรายได้ และยกระดับคุณภาพชีวิต อันจะนำไปสู่ความมั่นคงของครอบครัว และสังคมได้อย่างยั่งยืน พร้อมย้ำในการใช้โอกาสจากการพระราชทานอภัยโทษ ให้กลายกลับตนเป็นคนดี บ่กระทำผิดซ้ำ และสำนึกในพระมหากรุณาธิคุณครับ